వచ్చేసి 6 pairs అంటే అదే 6 kgs అంటే 6 pairs పడతాయి, అంటే 12 క్లాత్స్ అన్నమాట. అన్నీ కూడా లోపల వేసేస్తారు. నెక్స్ట్ ఇది ఓపెన్ చేస్తారు, ఇందులో లిక్విడ్ వేస్తారు. ఐఎఫ్బి కంపెనీకి ఐఎఫ్బి లిక్విడ్స్ ఉంటాయి, దాంతో 2 caps వేసుకుంటే సరిపోతుంది అనమాట. కంఫర్ట్ డటాల్ మిక్సింగ్ అదర్వైజ్గా ఏం యాడ్ చేస్తుంది. ఇది వచ్చేసి పవర్ ఆఫ్ పవర్ ఆన్, ఓకేనా, అంటే మిక్సీతో పని లేకుండా, ఓకేనా. ఫస్ట్ బట్టలన్నీ వేసేస్తారు, 6 kgs తగ్గట్టుగా 6 చేతులు బట్టలు వేసేస్తారు, లిక్విడ్ వేస్తారు, క్లోజ్ చేసేస్తారు. ప్రోగ్రామ్ పెట్టుకుంటుంది. ప్రోగ్రామింగ్ చేంజింగ్ బటన్ అనమాట. ఇలా ప్రెస్ చేస్తుంటే చేంజ్ అవుతూ ఉంటుంది. ఎక్కడైతే ఎల్ఈడి వెలిగి కనిపిస్తుందో అంటే ఆ ప్రోగ్రామ్లో ఉన్నట్టు. ఏ ప్రోగ్రామ్ పెట్టినా సరే సెటన్ టైం వస్తుంది, ఆటోమేటిక్గా టైం అనేది సెట్ చేసి ఉంటుంది. మీరు ఏ ప్రోగ్రామ్ పెట్టినా సరే స్టార్ట్ అనేది ప్రెస్ అనేది స్టార్ట్ బటన్. ఒక్కొక్క ప్రోగ్రామ్కి ఒక్కొక్క స్పెషాలిటీ ఉంటుంది. మీ దగ్గర బట్టలు పెట్టి ప్రోగ్రామ్ పెట్టుకోవాలన్నమాట. ప్రోగ్రామింగ్ ఎంత అయిపోయిన తర్వాత ఇక్కడ ఎండ్ అని వస్తుంది. ఎండ్ అని వచ్చిందంటే మీ విషయం వర్కింగ్ అంతా అయిపోయినట్టే. డోర్ ఓపెన్ చేసి బట్టలు తీసుకోండి. ఫస్ట్ వచ్చేసి స్మార్ట్ సెన్స్ అంటే అన్ని రకాలమైన కలిపిన బట్టలు అనమాట. కాటన్, సిల్క్, సింథటిక్ అన్ని కలిపిన బట్టలు ఏమంటే స్మార్ట్ సెన్స్లో పెడతారు, స్టార్ట్ చేస్తారు, ఓకే. నెక్స్ట్ వచ్చేసి స్మార్ట్ సెన్స్ ప్లస్ వాష్ అనమాట. అన్ని కలిపిన బట్టలు ఓన్లీ వాషే చేస్తే ఇంకేం చేయదు అనమాట. ఇలా సింగిల్ ఆప్షన్స్ కావాలంటే ఇలా యూజ్ అవుతుంది అనమాట. వేరియన్స్ అండ్ స్పిన్ ఇలాగా, ఓకేనా. మీరు డైరెక్ట్గా స్మార్ట్ సెన్స్లో పెట్టి స్టార్ట్ చేస్తే అన్నీ వచ్చేస్తాయి. ఏంటంటే ఎక్స్ట్రా ఆప్షన్స్ అనమాట, సింగిల్ ఆప్షన్స్. నెక్స్ట్ యాక్వాసేవ్ అంటే 1 day యూజింగ్ బట్టలు ఉంటాయి కదా, 1 day యూజింగ్ బట్టలు ఏమంటే యాక్వాసేవ్లో పెట్టేసి స్టార్ట్ చేస్తారు. నెక్స్ట్ ఎక్స్ప్రెస్ 30 అంటే 30 minutes వస్తుంది. హాఫ్ అన్ అవర్లో ఉతికేసి జాడించి ఆరబెట్టేసి, అంటే తొందరగా అయిపోవాలని అర్జెంట్ అయిపోవాలనుకుంటే యూజ్ అవుతుంది అనమాట. కానీ తక్కువ బట్టలు ఉంటే వాష్ క్వాలిటీ వస్తుంది, ఎక్కువ బట్టలు ఉంటే వాష్ క్వాలిటీ వస్తుంది. నెక్స్ట్ హెవీ అంటే ఎక్కువ మురుకున్న బట్టలు ఏమైనా ఉంటే హెవీలో పెట్టేసుకుంటే జీన్స్ అయినా ఏవైనా క్లాత్స్ అంటే దుప్పట్లు ఏమైనా ఉంటాయి కదా, అటువంటి ఏమైనా అంటే బెడ్షీట్ ఏమైనా ఉంటే ఇందులో పెట్టేసి స్టార్ట్ చేస్తాం. నెక్స్ట్ డెలికేట్స్ అంటే పట్టు చీరలు, వర్క్ శారీస్, వర్క్ డ్రెస్సులు, డిజైనింగ్ శారీస్, ఇటువంటి అంటే డ్యామేజ్ అవుతాయి అనుకున్న బట్టలు ఏమైనా ఉంటే డెలికేట్స్లో పెట్టుకోవాలి. ఇందులో పెడితేనే డ్యామేజ్ అవ్వదు, ఓకేనా. ఎందుకు డ్యామేజ్ అవ్వదు అంటే అన్ని ప్రోగ్రామ్స్కి వచ్చేసి డ్రమ్ అనేది ఫుల్గా రొటేట్ అవుతుంది. ఇందులో పెడితే ఫుల్గా రొటేట్ అవుతుంది, ఆఫ్ మోడ్ మాత్రమే తిరుగుతుంది, అందువల్ల డ్యామేజ్ అవ్వదు, ఓకేనా. ఇంకేం డౌట్లు?